เกิดอีหยังขึ้น บอสณุเดือดกลางไลฟ์สด เพราะมีคนมาคอมเมนต์ว่าแบบนี้ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนก็แล้วกัน มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้เป็นเรื่องราวสดๆ ฮ้อนๆ หาก็เกิดขึ้นในปัจจุบันนี้ หว่างบ่กี่เท่าใดวินาทีที่ผ่านไปนี้ ในขณะที่บอสณุเพิ่นกำลังไลฟ์สดและรับประทานอาหารอยู่ร้านอาหารแห่งหนึ่ง ในขณะนี้กำลังไลฟ์สดพูดคุยกับบรรดา FC แฟนคลับที่เข้ามาทักทายสบายดีกัน มันก็มีคอมเมนต์คอมเมนต์หนึ่ง มีบุคคลคนหนึ่ง บุคคลปริศนา เข้ามาทักทาย เข้ามาคอมเมนต์แบบดูถูก ดูหมิ่น ดูแคลน มาต่อว่าบอสณุ ที่เมื่อก่อนหลังจากปิดฤดูกาล บอสณุเพิ่นก็ออกมาประกาศว่า เป็นวงเดียวที่บ่มีคนออก บ่มีคนโตนในฤดูกาลปีนี้ แล้วเพิ่นก็บอกว่า สูคือบ่เบิ่งแหน่ ศิลปินของสูฮ้องเพลงก็บ่ม่วน คันลงไปแล้วมีวงใดจะเอาศิลปินสู ห้วย คอมเมนต์มาแบบนี้ บอสณุเพิ่นก็บ่ยอมแหละ เพิ่นก็จัดชุดใหญ่ไฟกระพริบให้ โอ้โถ จนถล่มทลาย มันเป็นไปได้จั่งใด วงหมอลำวงหนึ่งมีศิลปินตั้ง 40-50 คน อัน 40-50 คนนั้น มันสิบ่มีจักคนแด่บ่ อันฮ้องเพลงม่วน ฮ้องเพลงเสียงดี มันจะบ่มีจักคนแด่บ่ อันโด่งอันดัง เป็นหยังต้องว่ามาคอมเมนต์ลักษณะที่ดูหมิ่นดูถูกดูแคลนกันปานนั้น ท่านผู้ชมเนาะ อยากให้พวกเจ้าไปฟังจากปากว่าย่าณุ บอสณุเพิ่นขึ้นจั่งใด เพิ่นเดือดจั่งใด แล้วเพิ่นตอบว่าจั่งใด ได้ใจ FC แฟนคลับไปเต็มๆ ให้ทุกคนไปชมไปฟัง แล้วไผมีคำคิดคำเห็น ก็สามารถส่งข่าวมาใต้คอมเมนต์ก็แล้วกัน ไปฟังพร้อมๆ กันเลย มึงพิมพ์แม่มันอย่างเหนียว ไอทีรอคอ มึงพิมพ์ไม่นี่จะมาจักรอบหรอ มึงพิมพ์อย่างกูถามมึงดู มึงต้องการอย่างกูถามมึงดู โอ้ย อีพากจอปอดมึงเอ้ย นี่มันมึงมาจับจ้วมซะ พิมพ์เล่นพิมพ์หัวอยู่ พิมพ์หาแม่มึงยัง มึงเริ่มแล้ว หัวขึ้นมาแกง อุตส่าห์ว่าสิบ่ด่าแล้วดิ อุตส่าห์ว่าสิบ่ปล่อยบ่หยัง ศูนย์เลย บ่แม่นมันพิมพ์มาดูหรอแม่ นี่แม่เอี้ยนเอาผ้าขอมหัวน่ะแม่นบ่ เห็นบ่ มันสิเป็นนั่น เห็นบ่ สีชมพูน่ะแม่ มึงมาแต่อิหร่านบ่ เฮ้ยแม่ พิมพ์คือบ่ได้หนังสือแม่นอีหลีล่ะ อีเอาผ้าขอมหัวแม่ มันพิมพ์หยังของมันแต่ดิ พ่อมันตายทีหลังมาหาพิมพ์แม่มึง บ่จักความครับ อยากพูดดีๆ อยู่หรอก ไม่ใช่ไม่อยากพูดดีๆ อยากพูดดีๆ อยู่ ดีเดี๋ยวคราวหนึ่งกวนประสาท หมู่หนึ่งว่าศิลปินบ่ลงจักคน กะเบิ่งเสียงศิลปินเพิ่น วงเพิ่นแหน่ คันลงแล้วไผสิเอา เอ๊ะ แต่อย่าหัวเนาะ มีวงหนึ่งว่าศิลปินบ่ลงจักคน กะเบิ่งเสียงศิลปินวงเพิ่นแหน่ คันลงแล้วไผสิเอา มันเว้าแบบนี้มันกระทบหลายวงเด้ ที่ว่าแบบนี้ วงที่เขาเจ้าบ่ลง มันก็หลายวงอยู่ รวมถึงวงกูพร้อม เออ หนึ่งในหั้นน่ะ ที่กูเป็นคนโพสต์แม่น วงกูพร้อม ที่กูโพสต์นี่ กูเป็นคนหรอก กูล่ะเป็นหนึ่งในบรรดาวงหมอลำว่าบ่มีผู้ลงนี่ กูล่ะผู้หนึ่งที่พิมพ์ กูล่ะผู้หนึ่งที่ว่า ให้มึงฟังกูเด้อ เด็กน้อย ก็ไม่ได้เสียงขี้เหร่นะ อันนี้ถ้าตอบตามที่เด็กวงกูนะ ถ้ากูตอบตามที่วงกูนะ กูล่ะเป็นคนหนึ่งที่โพสต์ แล้วมึงมาโพสต์แบบเนี้ย อีนี่หน้าจง อีหน้าอย่างนี้ อีนี่หน้าจงโพสต์ให้หมอลำแฟนคลับนี่ มีวงหนึ่งอะที่ว่าศิลปินบ่ลงจักคน แล้วก็เบิ่งเสียงศิลปินเนี่ย เด็กน้อยกู กูว่าบ่ได้เสียง มีไผเสียงขี้ร้ายจักคนเลย แล้วเขาบ่หนี เขาบ่ไป ส่วนมากมันก็มีแต่ศิลปินฝึกหัด แต่ไอ้ศิลปินหลักๆ นี่ กูก็ว่าบ่ได้ขี้ร้ายนะ ไผก็ได้ อยู่วงกูนี่ ก็สิมีไหลแหน่แต่กูนี่ล่ะ เออ กูบ่ลงอยู่แล้ว เพราะกูเป็นหัวหน้าวง แม่นบ่ล่ะ แต่มึงเว้าแบบนี้นี่ มึงหมายความว่าจั่งใด เออ มึงอย่าดูถูกศิลปินกูหลาย มึงอย่าดูถูกคนหลาย มึงอย่ามาดูถูกเขาว่า คันลงแล้วไผสิเอา เอานา เด็กน้อย คันมันสิมีหม่องไป รับรองว่ามีคนเอาแล้วกันล่ะ คันมันอยากไป เพราะหนึ่ง ศิลปินกูเล่นโซเชียล มึงฟังกูไว้เด้อ อีควาย อีนีน่าจง มึงฟังกูไว้ ศิลปินกูเล่นโซเชียล มีคนติดตาม เด็กน้อย แม้ตั้งแต่แดนเซอร์แท้ๆ ยังมีคนติดตามเป็นแสน แต่เขาบ่หนีจากกู มึงฟังกูไว้ มึงฟังกูไว้ เขาบ่หนีจากกู มึงสิมาเว้า นี่ กูเห็นพร้อม มึงเห็นมัน มึงสิมาบอกว่า ลงแล้วไผสิเอา กูบ่รู้เด้อว่าวงไหน แต่หนึ่งในหั้นที่โพสต์แบบนี้คือกู คือกู เด็กน้อยกูมีผู้ติดตามเป็นแสน แดนเซอร์ก็มีผู้ติดตามเป็นแสน แล้วซุมื้อนี้ ไผก็ฮู้ว่าโซเชียลเป็นสิ่งที่สำคัญ ไผก็ฮู้ว่าซุมื้อนี้โซเชียลคือสิ่งที่สำคัญ เสียงดีปานใดสิตาย บ่เล่นโซเชียล บ่มีหมาตัวใดเอาดอก กูสิบอกให้ แต่อยู่นี่เขาเล่นโซเชียล เขามีผู้ติดตาม เขามีคนซัพพอร์ตทางโซเชียล เขามีกระแสทางโซเชียล หนึ่งในวงการหมอลำ นางเอกกูก็ติด 1 ใน 10 ที่เป็นศิลปินที่เล่นโซเชียล ยอดสูงๆ เช่นเดียวกับคนอื่น 1 ใน 10 เป็นแนวใดแหละ หลังจากที่ได้ยินบอสนุเพิ่นตอบกลับคอมเมนต์นั่น จุใจไปเลย ได้ใจ FC แฟนคลับ ถ้าเป็นไผ ไผก็คงเว้า ถ้าเป็นเจบ่าวลาว เจบ่าวลาวก็คงตอบแบบนั้น อยู่บ่อยู่มาคอมเมนต์แบบแนวเสียๆ หายๆ แบบดูหมิ่นดูถูกดูแคลน ว่าเสียงวิหคนี่เป็นวงที่บ่มีศิลปินคนใดเลย ที่ฮ้องเพลงม่วน ฮ้องเพลงมัน บ่มีศิลปินคนใดที่มีชื่อเสียงโด่งดัง แล้วน้องอาอายเป็นไผ นกพงศกรเป็นไผ แพ้วธิดาคือไผ ต่างฝ่ายต่างมีผู้ติดตามหลายแสนคนและมีชื่อมีเสียง มาลัยแต่ละคืนหลักหมื่น เพราะฉะนั้นแล้วการที่อยู่ๆ ลาวหลับหูหลับตามาคอมเมนต์ มันก็สมแก่ใจที่บอสนุเพิ่นจะตรอกให้แบบนี้หน้าหงายไปเลยเนาะ คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี